來客皆客，終會離去。我係子琳，今晚嘅藥方係：人生路上多數相遇之人，只係陪你走一段路程嘅過客。年少遇見投緣之人，總以為可以長久相伴，執住每一段相遇唔捨得放手。隨歲月累積閱歷，慢慢接受人來人往本係常態，無人可以永遠留喺身邊。對於匆匆走遠嘅人，唔好過度執着留念，順其自然接受分離。成年人要學會看淡離合，唔好為走散之人長期內耗。難道強留只屬階段嘅緣分，唔會令自己持續糾結痛苦？我係子琳，看淡離合，順其自然，點個訂閱，願你從此百毒不侵。